지인의 사연입니다. 안녕하세요, 뚠입니다. 오늘은 익명님의 사연입니다. 안녕하세요. 저는 평범한 12살입니다. 저에겐 고민이 하나 있습니다. 그것은 생리입니다. 제가 남친이랑 50일 기념으로 데이트를 했어요. 그런데 찜찜한 기분이 드는 거예요. 빨리 화장실로 달려갔죠. 그런데 생리가 터져버린 거예요. 근데 치마에 새진 않았어요. 그래서 제가 남친한테 나 가봐야 할 것 같아 라고 했어요. 그래서 남친이 집까지 데려다 줬는데 그 뒤로 남친이랑 연락이 안 되고 복도에서 마주쳐도 인사조차 안 하더라고요. 저 어떡하죠? 아, 그랬구나. 남친한테 왜 그러는지 물어봐야 할 것 같아. 복도에서 만나면 왜 그러는지 물어보거나 친구에게 부탁해봐. 나도 해결 방법 찾아볼게. 그럼 제 1화 뚠 라디오 마치겠습니다. 안녕히 계세요.